އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ﷲ އަށް އިސްތިޣްފާރު ކުރުމަކީ ފައިދާ ހުރި ކަމެއް. ނޫޙު ޢަލައިހިއްސަލާމް ގޮވާލެއްވީ އިސްތިޣްފާރު ކުރެއްވުމަށް. ނޫޙު ސޫރަތުގަ މި ވާހަކަތައް ބަޔާންކޮށްފަވޭ. فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. އާދެ، ނޫޙު ސޫރަތުގަ އައިސްފަވާ ގޮތުން އިސްތިޣްފާރު ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެކަމުގެ ފައިދާތައް ލިބިގެންދޭ. އެއީ ﷲ އުޑުން ވާރޭ ވެއްސަވާ، އަޅުގަނޑުމެންނަށް ތިޔާގިކަން ދެއްވާ، ބަގީޗާތައް ނެރެދެއްވާ، އަޅުގަނޑުމެންނަށް ކޯރުތައް ލައްވާ، އަޅުގަނޑުމެންނަށް ގިނަގުނަ ނިޢުމަތްތައް ދެއްވާ. އަޅުގަނޑުމެންނަށް އިސްތިޣްފާރު ކުރާ ކަމުގަ ވާނަމަ، މީހާ ބާރުވެރި މީހަކަށް ވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި އިސްތިޣްފާރު ކުރާ ކަމުގަ ވާނަމަ، ﷲ އެމީހެއްގެ ފާފަތައް ފުއްސަވާ، އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާ. އާދެ، އަޅުގަނޑުމެންވީ ގިނަގިނައިން ﷲ އަށް ދަންނަވާ ބަޔަކަށް ވާން، ޚާއްޞަ ގޮތެއްގަ ފުއްސެވުމަށް އަޅުގަނޑުމެން ދަންނަވަންވީ، އަސްތަޣްފިރުﷲ، އަސްތަޣްފިރުﷲ، މި ލަފްޒުތައް ތަކުރާރު ކުރަންވީ.